আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা বি সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবর শিরোনাম। করোনা ভাইরাস ছিতরানি আটকাইবার লাগি বৃহস্পতিবার থাকি আরম্ভর শক্ত lockdown, RAB police বিজিবির লগে মাঠো থাকবো আর্মি। করোনায় দেশো নয়া রেকর্ড করছে, করোনা আওয়ার বাদে সব থাকি বেশি বেমারি ধরা পড়ছইন গেছে কাইল। সিলেটো পুলিশর কড়াকড়ি আছিল না সীমিত লকডাউনর 3 নম্বর দিনও। শক্ত লকডাউন আরম্ভ অইবার আগর দিন রাস্তাঘাটো জাম আছিল গাড়ি ঘোড়ার, মানষর ভিড় আছিল দোকান দাকানো। সিলেট বিভাগো গেছে কাইল এক লগে তিনজনর জান কাড়িয়া নিছে করোনায়, নয়া বেমারি মিলছে 250র উপরে। আপনারা অতবিল দেখছিলা খবর শিরোনাম, এখন বা পুরা খবর। করোনা ছিতরানি আটকাইবার লাগি বৃহস্পতিবার থাকি 7 দিনর শক্ত লকডাউনর সরকারি হুকুম জারি করা অইছে। জারি করা হুকুমর চিঠিত কওয়া অইছে, জুলাইর 1 তারিখ থাকি আরম্ভ অওয়া লকডাউন খুব কড়া অইবো আর চলবো 7 দিন। খুব বেশি দরকার ছাড়া কেউ ঘর থাকি বারাইতা পারতা নায়। ইবার মাঠো নামানি অর আর্মিরে। কেউরে আন্দু বাইরে পাওয়া গেলেও শাস্তি দেওয়া অইবো। বুধবার মন্ত্রিপরিষদ বিভাগ থাকি সরকারি ই হুকুম দেওয়া অইছে। মন্ত্রিপরিষদর ডেপুটি সেক্রেটারি মোহাম্মদ রেজাউল ইসলামর সাইন করা চিঠিত কওয়া অইছে, ই লকডাউনর সময় সব সরকারি বেসরকারি অফিস বন্ধ থাকবো। আম পাবলিকর লাগি কুনু জাতর গাড়ি ঘোড়া, লঞ্চ, স্টিমার চলতো নায়। বন্ধ রাখা লাগবো shopping mall, market আর সব জাতর দোকানপাট। খুলা যাইতো নায় পর্যটন কেন্দ্র, resort, community centre আর পার্কর গেইট। এর বাদেও জরুরি প্রতিষ্ঠানর কর্মচারী আর গাড়ি ঘোড়া তারার প্রতিষ্ঠানর কার্ড দেখাইয়া চলাফিরা করতা পারবো। কোর্ট কাছারি খুলা রাখার ব্যাপারে হুকুম দিবা হাইকোর্টে আর ব্যাংকর ব্যাপারে ব্যবস্থা লইবো বাংলাদেশ ব্যাংকে। আরও কইছে, কাঁচা বাজার আর দরকারি জিনিসর দোকান অকল বিয়ান 9টা থাকি বিয়াল 5টা পর্যন্ত খুলা রাখা যাইবো। আর বিয়ান 8টা থাকি রাইত 8টা পর্যন্ত হোটেল রেস্টুরেন্টো চালু থাকবো অনলাইন আর টেকওয়ে সার্ভিস। জুলাইর 1 তারিখ থাকি army, BGB, RAB, পুলিশে মাঠো চক্কর দিবো। কেউ কথা না হুনলে তান বিরুদ্ধে ব্যবস্থা নেওয়ারও হুকুম দেওয়া অইছে তারারে। দেশো গেছে কাইল করোনা বেমারি ধরা পড়া খুব বেশি আছিল। দেশো করোনা বেমার আওয়ার বাদ থাকি একদিনে সব থাকি বেশি মানুষ ধরা পড়ছইন গেছে কাইল। পুরানা রেকর্ড ভাঙ্গিয়া একটা নয়া রেকর্ড অইছে। গেছে কাইল করোনা ধরা পড়ছে থুড়া কম 9000 মানুষর শরীলো। গেছে কাইল ই বেমারে মানুষ মারা গেছইন 115 জন। অউ লইয়া এক লাগা 4 দিন 100র উপরে মানুষর জান কাড়িয়া নিছে করোনায়। বুধবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুল্লা খান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 35,105টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 8822 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 9,13,258 জন। ইবায়দি গেছে কাইল 4450 জন মানুষ করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 8,16,250 জন। গেছে কাইল মারা যাওয়া 115 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 14,500 মানুষর। সিলেটো শেষ অইছে 3 দিনর সীমিত লকডাউন। কাইল বৃহস্পতিবার থাকি আরম্ভ অইবো শক্ত লকডাউন। শক্ত লকডাউন আরম্ভ অইবার আগর দিন সবতাউ ঢিলাঢালা আছিল। পয়লা দিন থাকি বাস গাড়ি চলা বন্ধ থাকলেও অইন্যতা ঠিকউ চলছে। দুই এক জাগাত পুলিশে আটকাইলেও ইতা গাড়ি ঘোড়া চলছে আরামসে। টাউনর মার্কেট অকল বন্ধ আছিল, কিন্তু খুলা আছিল দোকানপাট। স্বাস্থ্য নিয়মকানুন মানার ব্যাপারে বেশিরভাগ মানষর কুনু খিয়াল নজর আছিল না। সীমিত লকডাউনর 3 নম্বর দিন বিয়ান থাকি সিএনজি, অটোরিকশা, লেগুনা, কার, লাইটে সব জাতর গাড়ি চলছে। সিলেট টাউনর বন্দর, সুরমা পয়েন্ট আর তালতলা অতা জরুরি এলাকাতো চলছে সিএনজি। অত বেশি চলছে যেন কয় জাগাত জাম লাগাইল আছিল খালি সিএনজি গাড়িয়ে। সিএনজি আর লেগুনা চললেও কুনু বাস গাড়ি চলছে না। লকডাউনর কড়াকড়ির মাঝেও টাউনর বাজার আর রাস্তাঘাটো বারোয়া মানষে স্বাস্থ্যর কুনু নিয়মকানুন মানছইন না। মুখো মাস্ক না লাগাইয়া আটাচলা করছইন আম পাবলিকে। ইবায়দি শক্ত লকডাউন আরম্ভ অইবার আগে বুধবার হারাদিন আম পাবলিকে খেছিয়া বাজার করছইন। হারাদিন মেঘর মাঝেও দরকারি জিনিসপত্রর দোকান দাকানো আছিল কাস্টমারর খুব ভিড়। সিলেটর একমাত্র পাইকারি বাজার কালীঘাটো হারাদিন মানষর ভিড় আছিল। পাইকারি বাজার ছাড়াও টাউনর বড় বড় দোকান অকলো মানষর ভিড় লাগাইল আছিল খুব বেশি। অখন sylhetview24.com-এর সৌজন্যে জানানি অর, জুন মাসর 30 তারিখ বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগর করোনা পরিস্থিতি তেমন একটা ভালা নায়। ইদানিং হারা দেশর লাখান সিলেটো করোনা খুব বেশি ছিতরি গেছে। গেছে কাইলো বেশি আছিল নয়া করি করোনা বেমার ধরা পড়া মানষর সংখ্যা। গেছে কাইল করোনা ধরা পড়ছে আরও 262 জনর শরীলো। আরও বাদ খবর অইলো গেছে কাইল ই বেমারে জান গেছে তিন জনর। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 25,782 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানষর মাঝে সিলেট জেলাত আছইন 17,042 জন। বাদবাকি এরা অইলা সুনামগঞ্জ, হবিগঞ্জ আর মৌলভীবাজার জেলার। গেছে কাইল করোনা বেমার থাকি এক লগে বালা অইছইন 77 জন। বালা অওয়া ই 77 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 23,573 জন। গেছে কাইল মারা যাওয়া তিনজনরে লইয়া অউ পর্যন্ত বিভাগো করোনা বেমারে হকলতায় মারা গেছইন 471 জন। বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতাল ভর্তি আছলা 343 জন করোনা বেমারি। অতবিল দেখছিলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।